স্টেট গভর্নমেন্টর কোনো এডুকেশনাল ইনস্টিটিউশন হোক বা কোনো ডিপার্টমেন্ট হোক, এনসিএল নালাগে। এপেই আমারতা এ বিষয়ে তাহলে টটরানির কোনো দরকারও না পড়েছিল, কিন্তু জিনিসহান কিয়া এপেই টটরানির দরকার হইল বুললে যে সোশ্যাল মিডিয়ার যেবাকা পোস্ট এহান আহিল যে স্টেট গভর্নমেন্টর ইনস্টিটিউশন বা স্টেট গভর্নমেন্টর ক্ষেত্রে আমারতা এনসিএল ইস্যু করানিকা ডিসিগরাং গিয়া অ্যাপ্রোচ আহান করেছে এবং ডিসি তানুরে এসিউরেন্স দেছে যে করতু, তার ডাউট হাবি ক্লিয়ার আছে। এবং সংগঠনগই যেবাকা তানুর মুরব্বীতাই গিয়া দিয়ে যেবাকা পোস্ট আহান দিতে ইপুতৌ সংগঠনে গিয়া দিয়ে সমাজর ইপুতৌ সংগঠনে গিয়া দিয়ে কামহান করিয়া দিয়ে যেহান জরগা আছিল খুলিলা। এরে জিনিস এহানে এপেই আমি এ ডিসকাশন এতা করতে বাধ্য হইলাম। বারো যে জিনিসহান এপেই তুলিয়া ধরানির উদ্দেশ্যহান তে আমার রামলাল দা গিরকে কম বেশি খানি তুলিয়া ধরিয়া গেলগা। জিনিসহান কিতা আছে বুললে গিরিগিথানি, পইলা আমি তানু হারপাসি হার না পাসি, ও সাইডে আমি খানি না গিয়া আমি যদি মাতুরি, যদি এ জিনিস এহান যদি হাইয়ানো ইয়া থার, তাইলে সমাজর কতি ডাঙর ক্ষতিহান যেহান ঔহান আমার রামলাল দা গিরকে মাতিয়া গেলে আমি খানি পারাবানরে জাস্ট আগে বাড়িয়ে নিয়ে যিতে। গিরিগিথানি, স্টেট ওবিসি যেহান ঔহানতাই, ওবিসি থানার লগে লগে ওবিসির যেহান রিজার্ভেশন যেহান আছে বা অন্যান্য ফেসিলিটিস আছে, ঔতা আমি অটোমেটিক ওবিসি বুলানির লগে লগে ঔতা আমি পেয়ে যারগা। ও ওবিসি এহানাত গিয়া হদিয়া যদি আমার ইপুতৌ সংগঠন হয়, যদি ডিমান্ড করে যে এরে স্টেট ওবিসি এহানাত যেহান হাব্বি কমিউনিটি যেবাকা পেইতারা ঔপেই আমার কমিউনিটি আমার কাবুলিয়া যদি আলাদা যদি ডিভিশন আহান আনের গা যে আমার এপেই এনসিএল বারো সিএল র যেহান ডিফারেন্স আনে পেই আনে দেই বুলে যদি তাইলে ঔহান সমাজর কা কতিহান হিতে যারগা, কতিহান ক্ষতিকারক হইতে ঔহান হাব্বি হারপানির কথা। গিরিগিথানি, এপেই কামহান করতে গিয়া দিয়া যে শঙ্করে যদি স্টেট ওবিসির যদি ইহান যদি এনসিএল বারো সিএল র যদি ইহান আয়া যদি ও কথা ইয়া করিয়া যদি ডিসি যদি ইয়া মনে কর ইস্যু করে দেবেললো বা ইয়ে করে দেবেললো, তাইলে আমার সমাজে আর আরাক কতিহান গিয়া গারে দিলাগা, এ জিনিস এহান আমার সমাজর মানে হারপানি থক, এ জিনিস এহান যে ইয়ে করানি। যদিও আমার যেগো ডিসিগো আমার দেখি চিন্তাধারালো চলেরগো না, ঔহানতে তার হাবিতা চিন্তাধারা করিয়া করতো, যেহেতু ডেলিগেশন আহান গেছিগা, যে কোনো সমাজ আহানাত্ত গেছিগা, হার পেয়াও থাকা, হার না পেয়াও থাকা, হার না পেয়া গেলেও তার পাবলিক ইয়াগো হিসাবে তার এসিউরেন্স আহান দেনা তার জরুরি আহান, তার এসিউরেন্স আহান দেছে, ঔহান জিনিস আহানলো মাটিক ইয়ে আহান করিলাম নয়। কিন্তু এ ডিমান্ড এহানে যে সমাজরে কতিহান গাত গদে বেলতো, এ জিনিস এহান হারপানির দায়িত্ব আহানও আমার সমাজর মানুরহান গিরিগিথানি। কারণ স্টেট ওবিসি যদি এনসিএল র যদি য়ারিহান আহের তাইলে উপেই ডিভিশন আহান আহানির লগে লগে আমার ম্যাক্সিমাম মানু কিতা আছে, অলমোস্ট 2/3 আমারতা ওবিসির যেহান ইহান আছে, ঔহানাত্ত আমি বঞ্চিত ইয়া যারগা। এরে যে বঞ্চিত করানির কা গেলাগা যে স্টেপ এহান, এহান হারপেয়া গেলাগা না হার না পেয়া গেলাগা, ঔহান পিছেকার য়ারিহান। কিন্তু হারপেয়াও যাগা, হার না পেয়াও যাগা যে, এরে যে আমারে যে স্টেটের যেহান ফেসিলিটি আহান পেয়ার, এহানাত্ত যে বঞ্চিত করে দেনার কা গেলাগা, এহান সমাজর কতিহান হিতে গেলগা না গেলগা, এহান সমাজরাং তুলিয়া ধরানি এহানর দায়িত্ব আহানও আমার সমাজর মানু তারতা গিরিগিথানি। যেতা দেখিয়ার তারতা যেতাই খানি মানে হারপেয়ার বা ইয়ে করে। সাইলেন্ট থাইলে কিতা ইতই জিনিস এহান, আমি অনেক গিরিগিথানি এপেই সোশ্যাল মিডিয়াত এ পোস্ট এতা পানার পিছে তানুর গ্রুপর কতহান মানু আছে যেতাই জবর হবা কামহান এতা করলা, হৌতা করলা, সমাজর ডাঙর কাম করলা বুলে যেতা মাততারা গিরিগিথানি, তাই হুত্তুমে হারপেয়া মাততারাগা না, হার না পেয়া মাততারা না, ইতৌ দিয়া দিয়া সমাজর আরাকৌ ক্ষতি আহান করে, তারা সমাজে ক্ষতি করানির অবদান ঔহান তানুরতাও থাইয়া যিতইগা। সমাজে ক্ষতি করানির রাইট তে কারে কুঙগই দেছিতা? আমি যদি কাম করানি না মনেয়ার বা যদি ইয়ে করে না, আর হবাহান করে না, আর ক্ষতি করানির রাইট ঔহান আমারতাত নেই, আনতে আমি চুপচাপ থানা অনেক বালা। এপেই জিনিসহান এনসিএল এহান কিহান হারপাসি, হার না পাসি, ও বিষয় ঔহানাত আমি না যিগা, না যিয়া দিয়া এপেই এবাকার এনসিএল র পরিস্থিতিহান কিহান যেহান আছে ঔহান, যেহান বক্তব্যর ইয়ত উঠিল ঔহানাত এপেই খানি পারা। লাস্ট ডিসকাশন তা গিরিগিথানি, এতা তানু মোর মনে অর কিতা আছে, কোনোগর কথাও না হুনতারা, কোনোগর ডিসকাশন আহানাত যদি কোনো কথা আহান হবা ইস্যু আহান উঠে আইলে, ঔহান না হুনিয়া দিন তার নেগেটিভ আলো গিয়া যে প্রচার করতে গিয়া যে, তানুরে এমন নেগেটিভ ইয়াগত নিয়া গেছিগা, যেতার কামলো গিয়া যে সমাজ আহান আজি সাফার করে, যদি আজি চিন্তা করে যে সমাজ আহান আজিকার সাফারর যদি চিন্তাধারা তা এরে ভুল ডিসিশন, এরে ভুল চিন্তাধারা, এতা হার না পেয়া কাম করানি, এরে জিনিস এতালো আজীবন যেহান রামলাল দাই আমার তুলে দিয়া ধরে গেল। মি অনর আর খানি পারা যেহান ক্লিয়ার যেহান মাতানি মনিত, দাদাই যেহান মাতিয়া গেল, খানি মানি আনিও আনতে গেল। এপেই পৈলাকার যেহান ভুলহান করেছি, যেহান দাদা গিরকে তুলে দেয়া করে গেল, ঔহান আমার সমাজর মানে মাটি গিয়া না ধরেছি, কারণ উপেই সময়কার চিন্তাধারা ভাবনা যেতা আছিল, তাই খানি আনিও করেছিল, আনতে মোটিভেট করেছিল, ও হিসাবে উপেই তার চিন্তাধারা আলো করে গেছি, ঔহানরে আমি এবাকা ইয়ে না ধরেছি। কিন্তু সমাজ আহানাত প্রবলেম মানে কিহান আছে গিরিগিথানি খুব করে চিন্তা করি, সোশ্যাল মিডিয়া মাটি ডেভেলপ না আছিল বা ডিজিটাল প্ল্যাটফর্ম এহানে মাটি ইয়ে না আছিল সময় আহানাত, যেবাকা মহাসভায় কি কামহান করলা না করলা, এ জিনিস এতা কোনো হার না পেলে সমাজর ম্যাক্সিমাম মানু হার না পেয়া দিলে মহাসভার দুগাগো মানুর বাইরে বাকি কোনো হার না পেলে, ইমে মহাসভার সমাজর মানু হার পেলে তা মহাসভায় সমাজর হিতে কাম করে যারগা। এ ইয়ালো মহাসভার প্রতি সমাজর যে ভাব আহান আছিল, এ জিনিস এহানরে কামে লাগিয়া দিয়া এ মুষ্টিমেয় যে পদবীধারী যেতাই থাইয়া গেছি, এতার তানুর চিন্তাধারার অভাবে, তানুর দূরদর্শিতার অভাবে সমাজ আহানরে কতিহান ক্ষতি করে গেছে। ও ক্ষতি আহানরে যে তানু আজি এবাকা ঠিক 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 সমাজরাং গিয়াও দিয়ে তুলিয়া যে ধরতারা এবং ও যেতা ক্ষতি করিয়া গেছিগা, ঔতা দেখতে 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 এ সংগঠনত্ত শেষে অন্যান্য সংগঠন নুকুলিয়া দিয়া, এতা রিপেয়ার করতে যে কতিহান ফাঁসি আছে অন্যান্য সংগঠন, এ জিনিসহান চিন্তা করানি, উপলব্ধি করানির সময়হান এবাকা আয়া উদাস। গিরিগিথানি, নিয়াম মি পুরানাত নাজিঙ্গা, 1968র যেহান রামলাল দাদা গিরকে তুলিয়া গেলা যে মণিপুর এসেম্বলিত ঔ সময়কার ইয়ত যেহান বিল আহান পাস করেছিলা, Meitei means Manipuri, Manipuri means Meitei, synonymous বুলিয়া যে বিল আহান পাস করিয়া আমারে মণিপুরিত্ত যে কিক আউট করিয়া নিকালে দিলা, ঔ সময়কার চিন্তাধারা অনার উপেই যেতা গিরিগিথানি আসিলা, যে যোগ্য মানু আসিলা, ঔ সময়কার ঔ ইন্টেলেকচুয়াল নিয়ামপারা শিক্ষিত মানু যেবাকা মহাসভারে রিপ্রেজেন্ট করেছিলা, ঔতার মনে কোনো ধরনর দাগা না উঠেছে, যে চিন্তা ভাবনা না করেছে যে এপেই আমারতা অবজেকশন আহান করানি থক। কারণ আমারে যেবাকা মণিপুরর স্টেট আগই যেবাকা আমারে কিক আউট করে দিল, মণিপুরিত্ত আমারে নিকালা দিল, উপেই তানু হাব্বি অ্যাকসেপ্ট করে বইয়া থাইলা। স্ট্রেঞ্জ জিনিসহান যেহান অসে তাই কিতা অসে, এবাকা আমি এতা ডিজিটাল যুগ এহানাত হাব্বিকার ঔ সময়কার তথ্য তো এবাকা নুকুলিয়ার আর আমি হারপেয়ারতা, আমি আগেও হার না পাসিলাং, এবাকা নিয়াম দিন না অইলে তা হারপেয়ারতা। সোশ্যাল মিডিয়ার দৌলতে এতা নুকুলিল, যে ডিজিটাল মাধ্যম আর নুকুলিয়ার আমি হারপা যারগাতা। 1968-এ ঔ বিল ঔহান পাস করানির পিছে যে কোনো ধরনর ইয়ে না করে থাকে, 1971র খুব সম্ভব ফাগু বুধই দিবা ঔসাদে স্টেটমেন্ট আহান যেহান আমি সোশ্যাল মিডিয়াত দেখলাং যে উপেই ঔ সময়কার আমার সাহিত্য পরিষদর বোধহয় খুব সম্ভব বা মহাসভার ইয়ে যে স্বর্গীয় জগৎমোহন সিংহ ডাঙরিয়া গিরকে স্টেটমেন্ট আহান দেছিলতা যে 1968-এ যে Meitei means Manipuri, Manipuri means Meitei, ঔহানলো তানু মাতিক না, জামজামাসি ঔহানলো তানু ইয়েও না করেছি, কোনো জামজামানি বাধা দেনার বা অবজেকশন আহান রেইজ করানি বুলে চিন্তাও না করেছি, ঔহানলো তানু মাতিক না, ঔহানে তানুর ক্ষতি না করে বুলে তানু বই আছি। গিরিগিথানি, এপেই চিন্তাধারা আহান চিন্তা করি যে Manipuri means Meitei, Meitei means Manipuri বুলানিলো হলো যে বিষ্ণুপ্রিয়া যেতা আসি, যেতা মণিপুরীর আন্ডার আসিলা, মণিপুরী ইয়ালে আসিলা, এতারে যে কিক আউট করলা, ঔ জিনিস ঔহান তানু উবাকা হারপেয়া হদিয়া, ইয়ে করিয়া হদিয়া, তানু যে কোনো ধরনর অবজেকশন না করিয়া, ঔহানরে অ্যাকসেপ্ট করিয়া যে আমি পিত্ত নুকুললাং বুলে, তাইলে আজিকার মণিপুরিত্ত নিকালানির ইয়েহান কারাং গিয়া পড়েরগাতা গিরিগিথানি, খুব করে চিন্তা করি যে ঔদিনকার দিনে আমারে কুঙ্গই মণিপুরিত্ত নিকালাসি। এ জিনিস এহান গেলগা। এপেই রামলাল দাদা গিরকে আরাক আহান 1975র রেডিও স্টেশনর ইয়েহান তুলিয়া ধরলো। ঔহানর ইম্পর্টেন্সহান কিয়া আসিলতা কিয়া বুললে, যেবাকা মণিপুরত্ত আমারে যেবাকা মণিপুরিত্ত নিকালা দিলা, স্টেট ইয়ে করিয়া দিয়া, সেন্ট্রাল গভর্নমেন্টরাং কিতা করিয়া দিয়া, ইয়ে করিয়া দিয়া, যেবাকা নিকালা দিলা। ঔ সময় 1975-এ সেন্ট্রালর যেবাকা ডিপার্টমেন্ট অয়, আমারে মণিপুরী বুলিয়া দিয়া, স্বীকৃতি দিয়া দিয়া, আমারে যেবাকা ইয়েহান দেছিল, ঔহানরে অ্যাকসেপ্ট না করিয়া নিয়ান কতি ডাঙর ব্লান্ডার আহান। তাইলে এতাই ইন্টেনশনালি মণিপুরিত্ত চেঁচানিহান তানুর উদ্দেশ্যহান আসিলহান না কিহান আসিলহান, খুব করে চিন্তা করি গিরিগিথানি। মহাসভার ঔ সময় রোলহান কিহান প্লে করলা, তানুর যে আমারে মণিপুরিত্ত উষ্টা দিয়া বেলা দেনার পিছে দৌ, আমি যে আরাক অপরচুনিটি আহান পেলাং, ঔহানরে না লনি মানে কিতা অসে, আমি মণিপুরিত্ত নুকুলিক এহান উদ্দেশ্যহান, অর্থাৎ আমি যদি আজি ঔ যে বিষয় এনালিসিস করি। এর পিছেদে 1981র রামলাল দাদা গিরকে কথা আহান তুলিয়া গেলা যেহানাত উপেই আমার মহাসভার মানে 1971-এ যেবাকা আমার সেন্সাস রিপোর্টে যেবাকা আমার ইয়ে নাহিল বা কিতা নাহিল বা পপুলেশন যেহান ইয়ে নাহিল, যে কোনো ইয়েহানাত ইয়া উপেই আমার মহাসভার যে কোনো উইং হংকরিয়া দিয়ে তানু ঔহানর কা ফাইট করলা, মেমোরান্ডাম দিলা, ডেলিগেশন গেলা, ইয়ে করলা যে আমারতা সেন্সাসর যে আছে, বিষ্ণুপুরিয়া বুলি আছে, পপুলেশন যেতা আছে, ঔতা শো করে দিয়ে বিষ্ণুপুরিয়া বুলে ইয়ে করিয়া কারেকশন করিয়া দিয়ে আমার পপুলেশন অনু দেওয়ানি, আমার সেন্সাসর কারেকশন করানি বুলিয়া দিয়ে ইয়েহান আছে। এরসাদে ফাইট এতা তানু মেমোরান্ডাম দিয়া দিয়া করিয়া গেলাগা। এর পিছেদে উপেই RGI গই তানুর ইয়েহান হুনিয়া হতে উপেই তানুরে ইয়েহান দেছিলতা যে সেন্সাস যেগো ল্যাঙ্গুয়েজ এটার কাছে চেঞ্জ করে নাই তো, কিন্তু তোমারে mother tongue code আগো আমি তোমারে প্রোভাইড করতাঙাই, নেক্সট সেন্সাসে আমি তোমারে mother tongue code আগো প্রোভাইড করতাঙাই। গিরিগিথানি, ঔ জিনিস ঔহানর ঔপেইকার যেতা গণ্যমান্য ব্যক্তি আসিলা, যেতা ইয়ে আসিলা, যেতা ঔ সময়কার অ্যাডভোকেটও আসিলা বা অনেক ধরনর ইয়ে আছে, ইন্টেলেকচুয়াল আসিলা, তানুরাং এহানর কনসিকুয়েন্সেস কিহান অপারের, কিহান অপারতই নারতই এহানর চিন্তাধারা আহান নেই আছিল। তানু যে mother tongue code honour লগে লগে যে তানুর এ জিনিস এহান আমারে মাদার টাং হিসাবে যেবাকা কোডগো হিসাবে বরাইতাই উপেই যে এরে মাদার টাং এহান যে ল্যাঙ্গুয়েজ এটার যে ল্যাঙ্গুয়েজহান আছে ঔহানরে আরাকউ যে শক্ত করিতই এ চিন্তাধারা তানুরাং ঔ সময় নেই আছিল, তানু হারৌ অইয়া দিয়া অ্যাকসেপ্ট করিয়া দিয়া ইয়ে করলা, যার ফলে আজিকার চিরদিনকার আমার এমন ডাঙর বিপদ আহানাত আমারে থ বেলা দিয়া গেলা যে আমি আজি ল্যাঙ্গুয়েজ এটার জন্য আজি বিষ্ণুপুরিয়ার যেহান ডাঙর ইয়েহান সেকশন আহান নুকুলিয়া দিয়া বিষ্ণুপ্রিয়া ল্যাঙ্গুয়েজ ঔহানরে তানু এস্টাবলিশ করে দিয়া গেলা যে বিষ্ণুপ্রিয়ার আন্ডারে যে মাদার টাং এ আরাকউ কতহান কমিউনিটি আছে আনতে ইয়ে করে দিলা। যেহান আজিকার দিনে কিতা আছে অন্যান্য গিরিগিথানি এহানরে রিপেয়ার করতে করে নারি আজি পেয়া দিয়া অনেক সময় বিভিন্ন ধরনর চিন্তাধারালো করিয়া দিয়া যেতাগা আজি ডাঙর সমস্যা সমাজহান আজ যদি করো তো ইয়া দিয়া আরাক সেকশন আহান নুকুলিয়া দিয়া অন্যান্যতার মতো তো বলা ইয়ে করে দিয়া সমাজ আহান ইয়ে করে দিতারাগা। এ ইনস্টেন্স এতা আমি তুলিয়ারতা কারণহান কিহান গিরিগিথানি, হাব্বি হারপাকা যে ভুল এতা করিয়া গেলে, ভুল এতা আগেকার ভুল এতাত্ত শিক্ষা লইয়া দিয়া কারেক্ট অনার চিন্তাধারা অন্ত না করিয়া দিয়া, ভুল আহানর পিছেদে ঔ ভুল আহানাত্ত শিক্ষা না লইয়া দিয়া, আমি ঔ ভুল এতাই করিয়া যিতাঙাই যে চিন্তাধারা করিয়া যিতারাগা। এ বিষয় আহানর যে কথাহান এপেই উঠিয়া আহেরতা গিরিগিথানি। এখন যেবাকা এতার পিছেদে যেবাকা আমার ভাষাহান অইয়া আইল, এতার মি ইয়ত না যাউরিগা যে ভুল যেতা করিয়া গেছিগা, এতার ঔতার বহুত কিছু থাইয়া গেছেগা। এর পিছেকার ভুলহান অইলতাই যেবাকা আমার এইট শিডিউলে ল্যাঙ্গুয়েজহান কানার উপেই গিয়া দিয়া আমার সংস্থাতার মাঝে ঔ সময় সাহিত্য সভা যে এপেই নাঙহান ধরতে বাধ্য, সাহিত্য সভা ঔ সময় জরম না অসিল, 85-এ জরম অসে সাহিত্য সভা এপেই, তো তা দেহা দি ইয়ে করে, যদি আমি আলাদা ইয়ে না করে, যদি সমাজর ইয়ে না করে, তাইলে আমার তাপেই ক্ষতি নিয়ামপারা ক্ষতি অইতই, এ চিন্তাধারা লইতো তানু নুকুলিয়া আর সংস্থা করে দে তারি আর কিসাদে করতারা এসা চিন্তাধারা নুকুলেছিলা। যেবাকা দেখলা যে এইটথ শিডিউলে কানার চিন্তাধারা চলিল, তানু গিয়া দিয়া অবজেকশন আহান জানাইলা যে মণিপুরী যেহেতু দুহান কমিউনিটি আছে, তানুরে যদি এইটথ শিডিউলে কাকরলে আমার তা অসুবিধা অইলে অবজেকশন আহান রেজ করলা। নাইয়া থাইল। ঔ সময়ও গিয়া হদে আমার মহাসভার মানু গিয়া হদে মহাসভা উপি এনওসি দিয়া হদে ঔহান রুকা করে দিলা। গিরিগিথানি, কাকরে দেনার কা কিনা ইহান নাই, ভুল করিয়া গেছিগা তা এই চিন্তাধারা করি যে এরে ভুলে তার তো শিক্ষা আহান লইয়া হদে শুধরেক বা ইয়ে করি এ চিন্তাধারা নেই ওরা এতা আজিকার এরে চিন্তাধারা তা পেই উঠিয়া আহের তা। গেলগা, উতা গিয়া হদিয়া, উপেই উহান গিয়া হদিয়া, গেলগা তানু দিয়া দিলা, এইটথ শিডিউলে কায়া গেলাগা, এর পিছে বিভিন্ন ধরনর 1990ত্ত মেইতেই বুনিয়ে বা ইয়েতে আমার আসামে ডিমান্ড করে, এতারা তানুরে আরো অফিসিয়াল ল্যাঙ্গুয়েজ আহান করানির কা বুলিয়া হদিয়া। না পেয়াছি, না পেয়াছি, না পেয়াছি, রিসেন্ট গিয়া হদিয়া, বারো শঙ্করে মহাসভারে ম্যানিপুলেট করিয়া হদিয়া, ইয়র, মণিপুরর সিএমগো ইয়ে করে, কিসাদে করে ম্যানিপুলেট করিয়া দিয়া, ইয়ে করে, কত মুষ্টিমেয় দুগো তিনগোরে নিয়া দিয়া গিয়া ইউনিটি কনভেনশন করিয়া বুলিয়া দিয়া, তার পপুলেশন আসাম স্টেটে দিয়া অ্যাসোসিয়েট ল্যাঙ্গুয়েজ করে নিয়া গেল। এহান কালিকার ঘটনা আহান, হাব্বি হারপাসি গিরিগিথানি। এর পিছেদে গিয়া হদে আজিকার এরে তা কিয়া লেহিয়ার তা যে এরে ঘটনা কিয়া না যে আমার কতিয়ান বিপদে বেলাসে, কতিয়ান নিয়ত গেছেগা। এরে জোরে তা কুম্পেই উঠিয়া আছে, কুম্পেই তো কিতা হদে আজি কতিয়ান সাফার করে এতা বুঝিতে গিয়া হদে। আজিকার এরে জিনিস এতা লেহানির পিছে আজিকার এরে স্টেপ এহান, হারপেয়া না হার না পেয়া জিনিস এহান পিছে গেলে যদি আমি এতা যদি অ্যানালিসিস করে রেখে যদি এতারে যদি আমি রেফারেন্সটা নিয়ে যাই, তাইলে হারপেয়া করতারা বা হার না পেয়া করতারা এক কথা আহান গৌণ পড়েরগা। কারণ তানু তো কিতা আছে, তানু লিগেসি মেইনটেইন করে দে যে আমি যেহান করিয়া আর যেহান করতাঙাই বুলিয়া ভাবেছি, যেহান করে ঔহানি করে যিতাঙাই বুলিয়া দে চিন্তাধারা আলো করিয়া আছি। আজিকার স্বপন সিংহ গিরক ডাঙরিয়া, সেক্রেটারি জেনারেলগো বুলের তা ইয়ে করে রাস্তা ইয়েহানরে ডিকটেট করে আজ চলিয়া গেছে। কিন্তু অন্যান্য যেতা গিরিগিথানি আছি, উপেই retired IFS officer আছি, রিটায়ার্ড ইয়ে আছি, অনেক ইয়ে ডাঙর ডাঙর মানু আছি, কিতা আছি, এতাই হার না পেইতারা যে জিনিস আগই না আগই করে তানু বাধা দেন আর তারা বা তানু লোক তো তারা কিতার কা। এ জিনিস এহান হুকাং জিনিস এহান করে গিরিগিথানি পিনা দেখিক, যদি আমার তাই স্টেট অফিসে যদি গিয়া এনসিএল এহান চালরগা, যদি এ ডিমান্ড এহান গিয়া করতারাগা, তাইলে কিহান অইতই? ও কারণ যদি এ ডিমান্ড এহান আজি যদি ডিমান্ড আহান উঠানি মানে রেজিস্টার্ড অর হান নাই, আস্তে আস্তে যেসাদে এ কমিউনিটি এহানে ডিমান্ড আহান করলাগা। এ ডিমান্ড এহান রেজিস্টার্ড অনা মানে কতিয়ান ক্ষতিকারক হান অইতই, যেবাকা আমার স্টেট অফিসে যেহান আমি ফেসিলিটি আহান যেহান পেয়ারগা, স্টেট আওতা আছি হিসাবে যে ইহান পেয়া যারগা, ঔহানরে আমারে গেওয়ান নেই করে দেনার কা বুলিয়া দিয়া গেলাগা। এ কমে এহানে কতিয়ান ডাঙর সুদূর প্রসারী যে কতিয়ান ক্ষতিহান করতই, এ জিনিস এহান তানু হারপানি থকসিল কি না থকসিল। উহান গিয়া বুঝানিত গিয়া দিয়া যেবাকা মানু ইয়ে করতারা উপি গিয়া দিয়া তানুর কমেন্ট উতা দেহানির পিছেদে কিতা মনে অর, তানু যে কোনো কিছু হিকানি উনা মনেইতারা, হারপানি উনা মনেইতারা, উল্টা তানুরে মানুরে ডিফেম করে দিয়া তানুর উহান ঠিকানিত গিয়া দিয়া অনেক ধরনর অনেক কমেন্ট তানু করিয়া যিতারা। গিরিগিথানি তানুর উতার কমেন্ট উতা দেহানির পিছেদে তানুরে মাতানি লাগতই যে তানু এতা জিনিস এতা হারপেয়া করতারা তা না হার না পেয়া করতারা তা ঔ জিনিস উহান মাতানি উহান আমার কাছে সমস্যা আহানাত পড়ের যে তা ইন্টেনশনালি করতারা আহান পারা মনে অর। এপেই সেক্রেটারি জেনারেলগর কমেন্ট আহান, গিরকে কমেন্ট আহান করেছে তা যেবাকা তার এই বিষয় আহানর গজে যেবাকা তুলিয়া ধরানি অইল যে স্টেট অফিসিত ইয়র যে স্টেট ডিপার্টমেন্টে এনসিএল না লাগের বুলিয়া দিয়ে যেবাকা কমেন্ট আহান করিয়া দিয়ে ইয়ে করিয়া যেবাকা দিলা আহান করলা, উপেই গিরকে মাতেরতা। হুদ্দা সমালোচনা গিরক পোস্টহান পাকর হবাক কতহান মিসআন্ডারস্ট্যান্ডিংর কা, এমনকি স্টেট গভর্নমেন্টর আন্ডারে চাকরি বা স্টেট গভর্নমেন্টর educational institute admission লইতে এনসিএল ইস্যু করানি বন্ধ করেছিলাতা। ঔহানর জটগো খুলেইলাংগাতা, এবাকা আর প্রবলেম নাইতই ডাঙরিয়া গিরক। গিরিগিথানি কিসাদে আমার সমাজর কোন শৌগই কুঙ্গই গিয়া দিয়া স্টেট ইনস্টিটিউট গিয়া এডুকেশন ইনস্টিটিউট এডমিশনর কা বুলিয়া দিয়া এনসিএল এপ্লাই করেছিলাগা। এহান আমার তা বিসারিয়া নিকালানি লাগতই। এবং স্টেট গভর্নমেন্টর কোন চাকরিহানর কা বুলিয়া দিয়া গিয়া এনসিএল গিয়া এপ্লাই করিয়া না পাসিগা, ঔসাদে বিসারানি লাগতই। গিরকে এবাকা পেয়া হার না পাসে যে এনসিএল এহান কুংহানর কা দিতারা, কুংহানর কা দিতারা, ইয়ে কমেন্ট এহান পাকরানির পিছেদে গিরকরে আমি মাতানি আর পিয়ার যে এনসিএল এহান কিয়া ইয়েছে। একরুম এপেই মি এরে জিনিস এতা কিয়া বুললে তুলিয়া আনলু, এবাকা মেইন ইয়ে অবতা হিজা একা রেফারেন্স খানি আনি আহতে মি যে আনি তুলিয়া দিলু। এনসিএল এহান কিয়া বন্ধ অসেতা বুলে লাস্ট এরে পেজ এহানাত তো ডিসকাশন আহানাত ক্লিয়ারলি মাতানি অইল যে এনসিএল এহান কিতা ইয়া বন্ধ অসেতা এবং আজিকার খানি পারা আগে গিরকে খানি বাট্টি করে মাতে দিয়ে গেল যে এনসিএল এহান বন্ধ অসে এহান কিয়া। এবং এনসিএল এহান কি বেসিসে আমারে ইস্যু করতারা, ঔ জিনিস উহান ডাঙর বিষয় আহান গিরিগিথানি উতা বিতা আমি নাচিকা, কারণ কিয়া বুলে কেঁচো খুঁড়তে সাপ বেরোয় বুলে কথা আহান আছে বেঙ্গলি। উহান নুকুলে পড়তই আমার তা যেহেতু আমি পেয়া যারগা উহানরে আমি কিসাদে করে অ্যাভেইল করানি। এ চিন্তাধারা আনলো আগবাড়ানি লাগের উপেই গিয়া দিয়া। উল্টা পাল্টা ডিসিশনলো গিয়া দিয়া কোনো মতে পেয়ারা আহানরে বন্ধ করানির কা, চিরদিনকার কা বন্ধ করানির কা গিয়া যে স্টেপ আহান নিতারা এহান কি সমাজর মানু না দেখতারা বা সমাজর যেতা গিরিগিথানি নিশ্চয়ই আগ দুগতে হারপেইতারা নাই, একেবারে হার না পেইতারা যে এনসিএল এহান সেন্ট্রালর কা লাগেরহান না স্টেটর কা লাগেরহান, এহান যদি হার না পেইতারা মহাসভার এবাকার মানু যেতা আসি বা অন্যান্য যেতা পদবীত আসি বা সেন্ট্রাল কমিটির এক্সিকিউটিভ বডিত আসি, উতাই যদি হার না পেইতারা তাইলে তার সমাজরে নেতৃত্ব দেনার মতো তার কতিহান উপযুক্ত, এ জিনিস এহান কিন্তু এই কোয়েশ্চন আহান অইয়া দাঁড়ার। এবং এ জিনিস এহান সমাজে এবাকা শৌ যেতা, বিশেষ করে তারও ডিপ্রাইভ অইয়া আসি, এবাকার যে আমি কতদিন আগে হুনিয়ার যেতাই আমার কেন্দ্রীয় বিদ্যালয়ে এডমিশনর কা বুলিয়া দিয়া যে সিলেক্ট অইয়া দিয়া এনসিএল আহান বিসারিয়া আইসি, এনসিএল আহান দিয়া নারলে ওহানরে রিজেক্ট অইয়া নুকুলিয়া আইতাই বুলিয়া যে হুলস্থুল আহান লাগিয়া আসে। এ শৌ এতার প্রতি তানুর কতিহান দরদিহান আসে, কতিহান হারপেইতারা, কতিহান কিতা করতারা, ও জিনিস ওহানর সম্বন্ধে ইয়াহান আসে। গিরিগিথানি খুব করে চিন্তা করে। হান্তে এপেই মি মাতানি মনে অর তাই কিতা আসে, এহান কি উদ্দেশ্য প্রণোদিতভাবে সমাজ এহানরে আমি গাথিতাঙাই এ চিন্তাধারালো, যে মান্ধাতার আমলে না 1929-এত্ত স্টার্ট অসে যে আমারে এসটি প্লেন্স না লাগে, আমি বর্ণ হিন্দু বুলিয়া আমার সমাজ এহানরে গাথা দিলে আজি নাইলে ও জিনিসটা এসটি প্লেন্স আমি যে ফাইলাং অইস। আজি আমার সমাজ এহানাত আইএএস, আইপিএস অফিসারে বুঝিয়া দে সমাজ এহান একেবারে ইয়ে গেল। কিন্তু এতা হাবি তার সময় আর না ধরিয়া দে প্রত্যেকখান স্টেপে গিয়া দে সমাজ এহানরে গাথিতারা, এবাকাও গাথিতাঙাই চিন্তাধারালো চলে যিতারাগা হান না কিতা। গিরিগিথানি এপেই আমার দিলস লক্ষ্মীন্দ্র সিংহ ডাঙরিয়া গিরক তা সাহিত্য পরিষদর প্রেসিডেন্টগো অইয়া আটের হাব্বিগো তো তা সমাজর লগে, অন্যান্য সমাজর লগে তুলিয়া বিষয় এতালো নিয়ামপারা বাকি বেলা। তাও গিয়া দে হবা কাকিহান বুলিয়া দিয়া প্রশংসা করেছে। স্টেট ওবিসিত গিয়া এনসিএল ডিমান্ড করানি হবা কাকিহান বুলিয়া যেতাই গিয়া চিন্তা করতারা, তাইলে উতাই কি সমাজর হবাহান চিন্তা করতারা তা? না যেতা অন্যান্য যেতা গেছিগা, ওদিনকার যে retired IFS officer আগো গেছেগা। বারো মি স্ট্রেঞ্জ জিনিস আহান আমি রাজেশ কুমার সিংহ গিরকরে আমি খানি আহান ভাবেছিলাং তা নিশ্চয়ই তা আমার ধারণা আহান আছিলাং তা হারপার তা ইয়ে করে কিতা করে তাতে, কিন্তু এপেই লাস্ট কতহান কামে তো দেহের তাতে গিরকও কি ইয়ে আহানাত হমিয়া দিয়া গিয়া বিবুলা সেগা আর না এতা পদবীর লোভে করতারা আর না কোনো কিছু করতারা আর না আমি তে পিদরে নারিয়ার গিরিগিথানি। এপেই নাং ধরে এতা তানুর স্টেটমেন্ট দেসিতা, তানুরিও দেসিতা, তো ওই হিসাবে আমি ওই স্টেটমেন্ট আমি ধরে নারিয়ার জিনিসহান। এবার কথাহান অসে হান, এপেই এরে জিনিস এহানে কতিহান ক্ষতি করতই এহান আমার সমাজর শৌয়ে হারপানি লাগতই এবং সমাজে হারপানি লাগতই। সমাজে এবাকা ডাঙর প্রতিবাদ আহান হংকরিয়া দে তুমি এসাদে কাম না করি দে, যদি কাম করে নাররাই তাইলে আমার সমাজে বিপদে আর না বেলা দিও, এ চিন্তাধারা আহান সমাজর মানুরাংত উঠে আনি থক। এবং আমার রামলাল দাদা গিরকে যে মাতলো যে নেতৃত্ব আহান যেবাকা হার না ভিতরে আজিকার দিনে যেবাকা ফিঙ্গার টিপ গিরক ইয়ই যেবাকা আমার সেক্রেটারি জেনারেল ওই উপেই কমেন্ট আহান করেছে এতা যে গুগলেত্ত সার্চ করলে হাব্বিতা পেয়া যারগা, তথ্য মোরাং আছে, যদি কোনো কপি যেতা ডকুমেন্টস তো মোরাং আছে, প্রয়োজনে মি কোনো আর দিতে বলে সাথে কমেন্ট আহান করেছে। গুগলেত্ত সার্চ করে কিহান পেইতারা, কিহান না পেইতারা, ও জিনিস তা পাকরে যদি হারপানি আহান অইলে তে কতিহান ক্ষতি অইতই নাইতই, ও জিনিস হারপানি লাগে। এপেই এনসিএল এহান গিরিগিথানি এপেই হাবিত্ত ডাঙর জিনিস আহান আমার লাস্ট এপেই যেহানাত্ত ডিসকাশন অসিল, এবং হুদ্দা এহানাত্ত বুলিয়া নাগই, এর আগেও যেবাকা প্রকাশ করানি অসিল যে ডিসিগই কিতা করেছে, কাছাড়র ডিসিগই দায়িত্বহান তারাংত এরে দেওয়া দিয়া, এপেই স্টেট গভর্নমেন্টরাং এরে দেওয়া আছে। এই জিনিস এতা আমার তা খুবকাং জিনিস এতা আমি হারপানি লাগতই যে ডিসিগই পরিষ্কার যেতা আমার শৌয়ে যেতা এনসিএল ওকে অ্যাপ্লাই করে গিয়া তার লগে তিলসিয়া উপেই তা চিঠিহান দেওয়া আছে এবং চিঠিহানর কপিহান তানুরে দেওয়া আছে যে আমি স্টেট গভর্নমেন্টরাং এরে দেসু, ডিপার্টমেন্টরাং যেগো রিলেভেন্ট ডিপার্টমেন্ট আমি বিসারাসু যে তানু যদি মোরে ইস্যু করানির কা দিতারা আমি ইস্যু করতু। তাইলে উপেই মোর তা ডিসি ওরাং গিয়া কতিহান লাভ অইতই নাইতই, এ জিনিস এহান পানার পিছেতে মি ডিসি ওরাং গিয়া বারে বারে জানাম। মিতে পরিষ্কার তা মাতু, মিতে অলরেডি উপর লেভেলে মিতে আপের আসুত, উপেইত্ত যে ইনস্ট্রাকশন নাইতই, ও মি করে জিতুগা। তাইলে মোর তা কুম্পেই জোটগো খুলানির কা দিয়া, কুম্পেই মোর তা প্রেশার আহান দেনা লাগতই, কুম্পেই কিহান করানি লাগতই, এ জিনিস এহানতে সাধারণ মানু আগই, যেতা আমি হুকাং আমি গভর্নমেন্ট চাকরি না করে, এতাইও যদি হারপিয়ার, তাইলে তানুর মতো মানু তাই হার না পিতারা বুলানি আহান কি, এহানি হান। তাইলে এই কমেন্ট আহান বা প্রভার্ব আহান আছে, গ্রেপস অল লুজ অল বুলতারা কথা আহান গিরিগিথানি, মানে অতি লোভে তাতি নষ্ট। যে জিনিস আহান নিয়ামপারা নাংকা মানির কা বুলিয়া দে, নিয়ামপারা ফাল দিয়া জিতে গিয়া দে, হাবিতা হারানি, হাবিতা ইয়ে করানি, ও জিনিস ওনাত পড়ে যেতা যে, মি নাংকা মানির কা ডিসকাশন আনিয়া দে, আমি কিত্তাও না করেছি, আমি এনসিএল সম্বন্ধে কিত্তাও হার না পাসি, ইয়ে সম্বন্ধে কিত্তাও হার না পাসি, বুলে ডিসকাশন আনিয়া দে, প্রচারও করিলে যে, আমি কিত্তাও হার না পাসি, এনতে হারপিক বুলিয়া করতে গিয়া দে, আরাক সমাজর আরাক ডাঙর গাথা হতে গিয়া নিয়া, আমি বেল্লাঙ্গা গিরিগিথানি। এবং বেল্লাঙ্গা তা নাগই, ওগোতে বড়া দিয়ার কথা। এবং ডাঙরে মাতিয়ার তা যে ইপুথৌ সংগঠন হয়, আমি এ সমাজহানরে গাথিয়ার কথা গিরিগিথানি, এহান ডাঙরে প্রচার করিয়ার তা। এপেই কি আমার সমাজর অন্যান্য মানুর দায়িত্ব নেই যে এই জিনিস এহানরে যে হবা আনর না শক্তি অর এহান মাতানির মতো আমার তা দায়িত্ব আন, ও মিনিমাম দায়িত্ব আন আমি ইয়ে করে নারিয়ার তা। তাইলে গিরিগিথানি আমি কুম্পেই থাইলাং, আমি সমাজর মানু ইয়া দিয়া কুঙ্গদে জায়গা তা আমি নিজেরও এখন চিন্তা করি যে আমি এতারে অবজেকশন করে নারিয়ার, এতারে যে বাধা দে নারিয়ার, যে আনরে থক না হয় মাতে নারিয়ার। এপেই প্রসঙ্গত বহুত কিছু কথা, এপেই আমার সোশ্যাল মিডিয়া খুললে অনেক গিরিগিথানি সমাজসেবী একটা নুকুলেছি, সমাজর সমাজসেবার পরিভাষা তানুরাংত হিকানি লাগের আর। অনেকগই হুদ্দা গরর উঠানহান হুরিয়া দিয়া সমাজসেবা বুলিয়া নিংকরতারা, গরর উঠানহান না হলে তাই সমাজসেবা করে না, তা গরর উঠানহান হুরানি আনি সমাজসেবা আন বুলিয়া ভাবতারা। সোশ্যাল মিডিয়াত ভিডিও দিয়া দিয়া নানান ধরনর নানান ইয়ে করতারা, যদি প্র্যাকটিক্যালি কাম না করতারা তাইলে অবজেকশন করানি তো নেই, যেগই যেতা করেও থাকা, করেও থাকা, ক্ষতি করো কাকা, তোমার তা মাতানির অধিকার নেই, তুমি কোনো কাম না করো। এ খতিয়ান দিয়াও দিয়া মাতানির অধিকার নেই কিয়া বুলে মি মোর উঠানহান না হুরসুগা, উঠানহান হুরলে গিয়াও দিয়া, নিজর উঠানহান হুরলে, নিজর ইয়েগো হুরলে গিয়া সমাজ সেবাহান, ঔহান বাস্তব কামহান, বাস্তবতার ইয়েহান। এহান নাইলে আমার তা মাতানির অধিকার নেই। সোশ্যাল মিডিয়াতে পোস্ট দিতে রাখা যে ইয়ে না করলে মানুরে সমালোচনা করানির রাইট নেই। আমি এপি কুম্পি সমালোচনা, খতিয়ান ইয়া, খতিয়ান অরুহান দে, এদে যদি মাতানি নারিয়ার তাইলে তা আমি মানু ইয়া থানার, আমি মনুষ্য জীবনে যদি থানার এহানর মিনিংলেস। কারণ তাইলে পশু এবং মনুষ্যর মাঝে ডিফারেন্সহান কুম্পি থাকে। এতা হাবিতা মাতানির উদ্দেশ্যহান কিহান, যতহান ক্ষতি অর, মানু আকতাই যেবাকা রিপেয়ার করানিকা বুলে যে আজি আইবিএমে প্রপারলি যে তানু গিয়াও দিয়া খবরাখবর করিয়াও দিয়া জিনিসহান কিহান অসে, ঔহান হারপানির পিছেদে, কোন পথগোলো গেলেগা, কিতা ইলে, কিসাদে করিয়াও দিয়া, জটে অত্ত নুকুলিয়াও দিয়া, যে সব আমার তা না পেয়াসি, এতাই পেয়াও দিয়া, ফার্দার ইয়া আনা গিয়া, আগবাড়ে পারতাইগা। এ চিন্তাধারাহান করিয়া যেবাকা কুসাদে করিয়া, পথে মানে ঠিক ঠিক জাগা ঔতাতে গিয়াও দিয়া, লায়ে লায়ে গিয়াও দিয়া, নিকালানি লাগের, উপে গিয়াও দিয়া, ডিসি ওরাং গিয়াও দিয়া, আমারে স্টেট ইনস্টিটিউশন এডমিশনর কা, স্টেট গভর্নমেন্টরাং চাকরির কা বুলিয়া আমার এনসিএল ইস্যু করো বুলিয়া ডিমান্ডহান করানি, সোশ্যাল মিডিয়াত দেনা এবং পেপারে পত্রই দেনা। এরে পেপারে দেনাহান গিরি গিথানি এপেই আমার গিরক আগই আমার সাথে লাইভ ডিসকাশন মাতেছিল, তা কেরবঙ্গই পাতলো মানে পেপার প্রিন্ট মিডিয়াত গিয়াও দিয়া স্টেটমেন্ট দেনা। এ জিনিসহান কিহান জিনিসহান যে এহান দিয়াও দিয়া ডাঙর ইয়া না সমাজ আহানর আর কুমা অন্যান্য মানুরাং গিয়াও দিয়া বেইজ্জত করে রাখতা যে অন্যান্য ওবিসি কমিউনিটি যেবাকা হাবি আছে তাই এনসিএলহান পেয়া যিতারা যে স্টেট ওবিসি না লাগে বুলিয়া দিয়া হাবি আছে পেয়াও দিয়া আমার সমাজ আহান স্টেট ওবিসি গিয়াও দিয়া এনসিএল ডিমান্ড করানি আমি অন্যান্য সমাজরাং প্রকাশ করে ডাঙর ইয়ার গা না যে অন্যান্য সমাজরাং আরগো হেয় করানিহান। বা ঔ পেপারে স্টেটমেন্ট না দিলে তানুর সমাজর কাম করতারা কাম করানি নার্থা। না পেপারে স্টেটমেন্ট দিলে সমাজর কাম করানিহান দেওয়ানিহান অর্থা। তাইলে এতা হারপানি লাগের যে কুম্পি গিয়া কিতা করানি লাগের, এতার অবজেকশন করানি লাগের, ভিগোরাসলি এতার অপোজ করানি লাগের। এ জিনিসে তারা আমার যুব সমাজ যদি এবাকা আগবাড়িয়া নাইতারা, তাইলে যুব সমাজর ভবিষ্যৎহান গিয়া, সমাজর ভবিষ্যৎহান মানে অন্ধকারেদে যারগা জিনিসহান, এবাকা যদি যুব সমাজে হার না পিতারা, তাইলে তো আমার করিলতা কিত্তাও নেই, আমার লাইফহান তো আমি গিয়া যিতাঙাই, আমার ইয়ে যিতাঙাই। অনেক গিরি গিথানিয়ে সিওবিসিলো নাও জাম জামিতারা, কারণ আজিকার বর্তমান পরিস্থিতি না সিওবিসি যেহান স্ট্যাটাসহান অইয়া, যেবাকা government facility, government হাব্বি প্রাইভেটাইজ করিয়া দিয়া, হাব্বিতা লই করিয়া আছে, নিয়া যারগা পি, সিওবিসির কতিহান ইয়েহান আছে, নেই আছে, এ জিনিসহান ইয়েহান করতারা। এপি সিওবিসি বুলে যেতাই লৌ দিয়া দিয়া সিওবিসির আরতারা এ সেকশনহান গিরি গিথানি কিন্তু এতাই সিওবিসি এবেল করে পারতারা তা নাগই। এতাই কোনোদিন সিওবিসি এবেল করে পারতাইগা তাও নাগই। যেহানর কা তানুর তা রাইট অর রং তানু ইয়ে না করতারা, তানুর তা নাংহান যে আমি সিওবিসির কাটিয়ার গা সমাজে যে ইমোশনহান ক্রিয়েট করিয়া দিয়া। কারণ সিওবিসিহান কিহান আছে, এবাকা এহান ট্রাম্প কার্ডহান পারা আছে। অনেক সংগঠনর কা এহান ট্রাম্প কার্ডহান আছে, তানুর অস্তিত্ব জাহির করানির ইয়েহান পারা আছে। এরে যতগই সিওবিসির কা বুলিয়া যেতা ফাইট করতারা, যেতাই সংগঠনে গিয়া দিয়া মেমোরান্ডাম দিতারা, যেতাই ফাইট করতারা, যেতাই উল্টা পাল্টা দিয়া দিয়া গারতারা, এতার সৌ জিপুতে বা এতাই কোনোদিন আন গিয়া সিওবিসি এবেল করতাইগা? এবেল না করতাইগা। তানু এহানলো নাও জাম জামাইতারা। কিন্তু তানুর তা কিতা সমাজরাং দেখানি যে আমি এতার কা বুলে ফাইট করে, সমাজর কা বুলে ফাইট করে, ফাইট করতে গিয়া দিয়া কতিহান গারিতারা। যেতাই হুত্তুমে সিওবিসিহান এবেল করতে, যেতাই ইয়ে করতে না পিয়া আসি, উতাতে ডেডি হেরা দিয়া, উতার আরগু গারিতারা, উতা এবাকা আগবাড়ি আনি লাগতো, যেতাই সিওবিসিহান। আজি মি টোটোরা রই কতিহান সিওবিসিহান এবেল করতৌগা। মোরতা পানা না পানিলো মোরতা মাটি কতিহান ইয়েহান আছে। চিন্তা করি গিরি গিথানি, এ কথাহান মাতুরি বুলিয়া দিয়া গিরি গিথানি। চিন্তা করো, অঙ্কুক করে কি আমি মোরলো এক্সাম্পলহান দৌড়িতা। মি সিওবিসিলো মাটি নাও জাম জামারি। কিন্তু সিওবিসিলো কিয়া টোটোরা হইতা বুলে যে মোর সেকশনহান যেহান আছে সিওবিসির কা বুলিয়া যেতাই গিয়া দিয়া বেনিফিট এতা পেয়া দিয়া আগবাড়ে গিয়া পারতাইগা, এতার কা বুলে মি টোটোরা হইতা। মি না সিওবিসিলো মি কোনো ইয়ে না করছু, মোর তা COBC status owner me সৌগর OBC certificate পেয়া মি না নিকালছু। কারণ মি যেবাকা সৌগর উপযুক্ত ইয়ে তার সিওবিসির কোনো কতিহান কি থাইতই না থাইতই উতালো ইয়া নয়। তবে হ্যাঁ, সিওবিসিহান আমার তা লাগের তা দুহান কন্ডিশনে আহান লাগের তাহলে তাই চাকরির ক্ষেত্রে আমি রিজার্ভেশনহান পেয়ার। তার পিছেদে জাতহানর রিকগনিশনহান, এ জিনিসহানর কা আমার তা সিওবিসির তা লাগের তা। বিশেষ করে সেকশনহান যেতাই সিওবিসির কা নিয়ামপারা টোটোরিয়া দিয়া, নিয়ামপারা সোশ্যাল মিডিয়া সিওবিসির কা আমি তা করলাম, হুতা করলাম বুলিয়া টোটোরতারা, এ সেকশনহানর কা বুলিয়া উহানই লাগের, আর তা কিত্তাখান লাগের তা না। কারণ ঔ সেকশন উহানে কোনোদিন সিওবিসি পানার পিছেদে গিয়া দিয়া এরে এনসিএল টেনসিএল ক্যাটাগরিত না উপরিয়া দিয়া তানু তা এবেল করে নুপারতারা, তানু তা পানা না পানিলো মাটি ইয়া নাই, তানু তাইলে তাই সমাজরাং দেওয়ানি যে আমি সমাজর কা কাম করিয়ার। এ সমাজর কা কাম করিয়ার বুলতে কতিহান যে তলেদে গারতারা, এ জিনিসহান কিতা হারপানির ক্ষমতা নেইতা। এহান গিরি গিথানি এবাকার যুব সমাজে যদি এহান হার না পারাই তাইলে ভবিষ্যতে যে তার সেকশনে যেতাই এবেল করানি মনিতা উতার কা ভবিষ্যতে ডাঙর বিপদহান মুঙেদে আহের, এ বিপদহানাত্ত জিংতানির কা বুললে এতারে বাধা দেনা, এতারে ইয়ে করানির সময়হান আহিল। আজি উমাকান্ত বারে বারে লাস্ট ইয়ার না তো মাতলো যে স্বপন গিরকে মহাসভারে নিয়ামপারা বানা পার, নিয়ামপারা বানা পিতে গিয়া ক্ষতি করে। আজি গিরকে আজিও মাতলো। এপি মহাত্মা গান্ধীর উদ্ধৃতিহান মি মাততে বাধ্য অইতু। Love turns poisonous unless it is strictly limited by moral considerations. যেবাকা বানাহান নিয়ামরগা উপেই কিতা আছে, বানাহানাত যদি মরাল কনসিডারেশন নিয়র, তাইলে উহানে যে ডাঙর ক্ষতিকারক এহান নেগাতা। আজি যদি স্বপনে যদি নিয়ামপারা বানা বাউরি বুলিয়া দে সমাজর মহাসভার বানা বাউরি বুলতে, বানা বাউরি বুলতে বুলতে মহাসভার কুম্পেই নিয়া গাতগত নিয়া পড়ারগা, এ জিনিস আর হারপানি থক নাছিল। কারণ তার বানাহানাত কোনো মরাল কনসিডারেশন নিয়েছে, আনতে উহান বিপদে নিয়া যারগা। আজি গিরিগিথানি আস্তা মহাসভা আহানাত, আজি মহাসভায় যেগো মাত্রা দুগো তিনগো সংগঠন, অমুক সংগঠন, কতদিন আগে বিশ্বজিৎ গিরকর ডাঙরিয়া পোস্ট, ডাঙরিয়া গিরকর পোস্ট আনি আছিল যে, সাহিত্য সভার এই প্রসঙ্গত মি তুলুরিতা কথা, সাহিত্য সভার অধিবেশন আহান এবং তানোর স্টেট ত্রিপুরা কমিটির ইয়াহান যে আনোর অধিবেশন আহানর কম্পারিজন আহান আনি আও দিয়া তাত ইয়াহান দেছিল। উপেইর মানু কতিও জমেছি, এপেইর কতিও মানু জমেছি। এপেই 2 দিনকার অধিবেশন আহান 1.5 দিনে লইছে, হৌপেই 3 দিন যাপিয়া দে মানু মাই জমিয়া দে অধিবেশন আহান লইছি। এ সংস্থার অর্থাৎ কোনো জনসমর্থন নেই, হমুক নেই। গিরিগিথানি এপেই ডিফারেন্স আহান খুব করে চিন্তা করি। এরে যে 3 দিনও 2 দিনে, 2 দিনকার ইয়ান কম্পেয়ার করে, মানে কমপ্লিট করে নারেছি, এ সংস্থার যেহান ভিশন, মিশন যেহান ক্লিয়ারিটি হান। ও যে 3 দিনকার যেহান ইয়ান করিয়া দে মানু মাই জমিয়া দে করেছি, অনো ক্লিয়ারিটি আহান আছে। সোশ্যাল মিডিয়ার দৌলতে দেখলাম যে ক্লিয়ারিটি আহান কতিহান আছে আহান। তানুর সেক্রেটারি ইয়া দে পরিষ্কার তানুর অধিবেশন আহানর যেহান কিহান ক্লিয়ারিটি আহান, যেহান মিশন হান কিহান, ভিশন হান কিহান, তানুর কিতা কিতা 3 বছর কিতা কাম করতে তা রোড ম্যাপ তুলে দিয়া ধরিয়া দে গেলগা। আজি ও ত্রিপুরার 3 বছরর যেহান ইয়ান করিয়া দিয়া গেলগা, অধিবেশন করিয়া ও রোড ম্যাপ ধরে পারেছি না, ইভেন সেন্ট্রাল কমিটির প্রত্যেক মানে third year, every third ইয়ারে তানু গিয়া অধিবেশন করতারা, ও অধিবেশন গিয়া কোনো রোড ম্যাপ তুলে ধরতারা, তা ইয়া দিয়া 3 বছর লই হইল, 7-8 লাখ টাকা খরচা করে অধিবেশন করে দিয়া, সমাজর ক্ষতি আহান করে, ইকোনমিক ক্ষতি আহান করে দিয়া বইয়া থাইতারা। বারো 3 বছর আইল, বারো ইয়ে করতারা। কোনো ভিশন আহান আছে তা, মিশন আহান আছে তা না, ইয়া আহান আছে তা না, সমাজে প্রকাশ করতারা তা। কিন্তু ও সাহিত্য বা সংগঠন ওর মি ইয়ে করুরিয়ান নাগই। কিন্তু তানুর ক্লিয়ারিটি আহান যেহান দেহুইলা, সমাজর যেহান ক্লিয়ারিটি আহান দেহুইলা যে আমি 2 দিনকার অধিবেশন করিয়া দিয়া, আমি কিতা কিতা ইয়ে নিলাঙ্গা, কিতা কিতা সমাজর হিতে করতাঙাই, কিতা কিতা করিয়া যিতাঙাই, এহানর ক্লিয়ার পিকচার আহান তানু তুলি দেয় সোশ্যাল মিডিয়ার দৌলতে, তানু সমাজর আহান তুলি দেয় ধরলা। তাহলে কম্পারিজন আহান উপেই কুম্পেই। এপেই গিরিগিথানি কুংহান জিনিস আহান লাগের, তা মানু কাম করতে, এবাকা ডিজিটাল যুগ এহানাত কাম করতে কিতা লাগের? মানুর যেহান কলেবরগো লাগের, তা না ওই ডাঙর যে গাড়ি গইল, উলে যে মি কাম করে পারতো, উহান না হয়, চিকনাগো বহুত কাম করে যাবে, ডাঙর কলেবর কিতা করে না পারে। কলেবরগো ডাঙর জিনিস আহান। তাইলে হুদ্দা মানুর লগে কম্পেয়ার করিয়া এগোই কিতা করলো, হগোই কিতা করলো, উতাত না গিয়া, ওদের নিজর সংস্থায় কিতা করে, উতাতে খানি ধ্যান দিক নে। কুংহান রাইট ইয়ে ওদে যারগা, কুংহান ইয়ে ওদে না যারগা, ও জিনিস ওহান ইয়ে করি নে। সোশ্যাল মিডিয়া ওতা ইয়া দিয়া, হাব্বে তিল ইয়া দিয়া, হাব্বে বইয়া দিয়া, ডিসিশন নিকে হাব্বে বইয়া দিয়া, মিটিং ডাক দিলে বারো না গিয়া দিয়া, উপি উল্টা পাল্টা টটরানি। এতা হাবিতা টটরানির উদ্দেশ্য আহান কিখান ওরা গিরিগিথানি, আমি সমাজরে ওয়াকিবহাল করে দেরতা, সমাজে যে কুঙ্গদে যারগা, তানুর কামে তাই সমাজরে কুঙ্গদে নিতরা, এতা তুলিয়া ধরানির দায়িত্ব আহানও আমারাং আছে বুলিয়া আমি করিয়া যারগাতা। কিন্তু অনেক গিরিগিথানির তানুর যেতা সমাজসেবার পরিভাষা আনলে তাই আমি একখান দেখলাম যে মহাসভার সমাজসেবার পরিভাষা আনলে তাই গিয়া দিয়া কুম্পিয়া আনজিতে রাইট অর রং একদম চেয়ারহানর কাদা আহানাতে চেপুয়া ফটো আহান তুলিয়া দিয়া সোশ্যাল মিডিয়াতে যে এরা আমি অমুক করলো বইলাঙ্গা, উপরে ফোকাস করিয়া দিয়া ফটো আহান তুলানি, পেপারে উহান দেনা, দিয়ে তানুর কাম মানে অতটুকুই। ফটোশুটে যানা বা ফটোশুট করা, এহানি তানুর কাম মানুষ, অন্য কোনো কাম আর নয়। এ ফটোশুটে আনে যে কতিহান গাড়ে দেরগা সমাজ আহানর গাতে, গাড়ে দেরগা কতিহান যে সমাজ আহানরে অন্যান্য সমাজে গিয়া যে বিব্রত করেরগা, এ চিন্তাধারা তো তানুর আর নেই। তাইলে ইপুতু সংগঠনগর কামহান, কতি ডাঙর ইয়া ইপুতু সংগঠন ওই তার কামহান করে দেয়াইলগা, যোগ্য খুলে দেয়াইলগা, এনসিএলর কিহান যোগ্য খুলে দেয়াইলগা তা। যে ডিসি ওই তারাং তো দায়িত্ব আনে দিয়া অন্য আরাং বেলা দিয়া তো এপিত যত সময় চিঠি আর না গেছে, রিপ্লাই আর না গেছে, তা ওই এনসিএল কোনো সময় ইস্যু না করতই। এ জিনিসে আন কমন মানু আরাং চিন্তাধারা আর নেই। বারো গিরকে গুগলেত্ত সার্চ করিয়া দিয়া অমুক ডকুমেন্ট নিকালি, অমুক ডকুমেন্ট নিকালি, ডকুমেন্ট ওহান হারপায়া গিরকে কোন বেসিসে গিয়া দিয়া আজি স্টেট গভর্নমেন্টে ওই যে এনসিএল এহান দেরগা হান, কোন বেসিসে গিয়া দেরগা হান, গিরকে হারপায়া তা? কি বেসিসে গিয়া দেরগা হান? কিতার কাজ আমি সিওবিসি না সত্ত্বেও, আমি সিওবিসি নিয়নি সত্ত্বেও, সেন্ট্রাল ওবিসি লিস্টে নিয়নি সত্ত্বেও, আমারে এনসিএল কিয়া দেরগা তা, এ জিনিস আন গিরকে হারপায়া তা? না পেয়ারও আনা রাখো গিয়া টোটালি গিয়া দিয়া সাথে টোটালি দিয়া বন্ধ করে দেনার কা। হান্তে জিনিস আন আমার তা কি জিনিস আন গিরিগিথানি হারপানি নিয়ামপারা লাগতই। আমার তা পেপারে স্টেটমেন্ট দেনান হাবিত্ত আমার ভুলা আনে আন কোনোদিন না করবাং। ইন্টারনালি আমার যেতা ক্লোজ গ্রুপে আছে বা যেতা ইয়ে আছে আমার সমাজর সোশ্যাল গ্রুপে যেতা আছে উতাত করিক, কিতা করিক, উতাত সমালোচনা করিক, টটরিক, ইয়ে করিক, আমি নিজরে কারেক্ট করিক, এ জিনিস আন আলাদা জিনিস আন। কিন্তু এ জিনিস আনলো কিসাদে পেয়ার, কিহান না পেয়ার, এ জিনিস আন নিয়াম টটরা লাগবে। অনেক সময় গথান নিয়াম নুকুলে পড়লে ওহানর হিতে বিপরীত আন অপরেরগা, যেহান আমি এনসিএল আন আজি পেয়া যারগা, অন্যান্য কমিউনিটির লগে যেতা ওবিসির যেসাদে এনসিএল দিতারা, আমারও যেসাদে দিতারা, এহান পেয়া যারগা, এহান আমি টোটালি বন্ধ না করি। এ বিষয়ে আনলো যত টটরতাঙাই, অত আমি এ জিনিস আনাত্ত দূরেই যিতাঙাই, এহান হিতে বিপরীত আন অইয়া যিতইগা। হান্তে এ বিষয়ে তাহলে নিয়াম না টটরিয়া দিয়া, কিসাদে করিয়া দিয়া, কোন পথগুলো গিয়া দিলে যেহান আমার তা বন্ধ আছে, এ জিনিস এহান ইয়ে করানি। এপেই ক্লিয়ার কাট কথাহান যেহান মাতানি যে কোর্টর কেস আহান অনার পিছেদে যে বিশেষ করে ডিস্ট্রিক্ট, মানে কাছাড় ডিস্ট্রিক্টে বন্ধ করানি অসে, ঔ কেস উহান যত সময় না লয় তত সময় ইস্যু করব বুলিয়া আশা নেই। তার পিছেদেও যদি ঔ কেস উহানরে সাইডলাইন করে আমি কিসাদে করে গেলে, কিসাদে করে আদায় করে পারতাঙাই, কোন পথগোলো গেলে আদায় করে পারতাঙাই যে আমার শৌ এতা সাফার না করকা, ঔ পথগোলো ভিতরে ভিতরে কাম করানি লাগেরতা। এসাদে মানুরাং প্রিন্ট মিডিয়াত প্রকাশ করিয়া, ইয়ো মিডিয়াত প্রকাশ করিয়া যে হাইতাই না হইতাই মাতিয়া দিয়া উহান সমাধানহান অইতইহান নাগই। কারণ উসাদে করাত গেলে যেহান হিতে বিপরীতে অনারও আমি যেহান পেয়ারে আনু বন্ধ করতে আনতে আনোরে আমি খুব গুপে গাপে ট্যাক্টফুলি সাইলেন্টলি কুম্পেই গেলে কিতা করে লাগতই ঔ লাইনগোলো কাম করে যিকগা। এরে জিনিস এহান খানি পারা হারপানির আইবিএম এ যে পথ আহান অসিগা, ঔ পথগো আমি হাবিত্ত হবা জিনিস আহান যেহান যেপেই ডিসি ওই মাতে দেসে যে মি অলরেডি ইয়ে করে দেসু যে মোরতা দিতে অসুবিধা নেই, হৌপেইত্ত ইনস্ট্রাকশন আহান আনিলে হলো মি দিতৌ। তাইলে এপেইত্ত কিসাদে ইনস্ট্রাকশন আহান নিকালানি, কিসাদে ইয়ে করানি, কিসাদে দরিয়া ইয়ে করানি, ঔ চিন্তাধারা আহান করিয়া আজি আইবিএম এ অলরেডি তানু করেসপন্ডেন্স করিয়া ইয়ে করেছি। যাই হোক, মাহান দেড় মাস অনার পিছে তানু আরাক রিমাইন্ডার আহান দিয়া দিয়া অনার কিসাদে করে ঔপেইত্ত জটু খুলানি চিন্তাধারা আহান করে নিশ্চয়ই আগবাড়িয়া নিয়া যিতাইগা। এবং এরে যে ভুল সিদ্ধান্তর কা বা ইয়র এতারে রিপেয়ার করতে যে কতিয়ানে রিপেয়ার করতে আমি আগে আগবাড়ে নারি আউদে পিঠিয়ে ফিরিয়ে থাই আর এ চিন্তাধারাত্ত মুক্ত অনান সোশ্যাল মিডিয়ার দৌলতে হাবিয়ে হারপেইতারা, আমার সমাজর মানু হারপাকা যে কিসাদে করলে কুঙ্গই কতিয়ার কিতা করতারা ঔ মতে ইয়ে করে যানা। বারো ব্যক্তি বিশেষে এপেই কথা উমাকান্ত গিরকর কথাত্ত উঠে আহিল যে জিনিস আহান এপেই আমি আজি লাস্ট দুই এক বছর দেহিয়া যে জিনিস আহান এপেই যেমন tug of war Ahan চলেছে তা উমাকান্ত ভার্সাস মহাসভা। এ জিনিস এহান অনা থক নাগই, ব্যক্তি বিশেষ আগরে গিয়া দিয়া ডিফেম করতে আস্তা মহাসভাহান উঠিয়া পড়িয়া আগর পিঠিত লাগানি মান সমাজর হিতেত্ত গিয়া দিয়া তানুর ব্যক্তি বিশেষ লই গিয়া দিয়া সমাজহান সাইডলাইন করিয়া দিয়া ব্যক্তি বিশেষ পিছনে পড়িয়া দিয়া উগলো tug of war Ahan করিয়া দিয়া তানু নিজরে নিয়া কুম্পি নিয়া বেলতারা এ চিন্তাধারা আহানউ সমাজে দেখতারা। দিয়া দিয়া ব্যক্তি বিশেষ কিতা করেছে না করেছে ও তার সাফার করতই, তার লাইনলো ইয়ে করতই, উগরে আলাদা ইয়ে করিয়া দিয়া আস্তা মহাসভাহান উগর পিছনে না লাগিয়া দিয়া সমাজর হিতে কিহান কার্য হবা অইতই ঔ চিন্তাধারা করিয়া দিয়া তানুর সংগঠন কিসাদে উন্নত করতাই, কিসাদে পবিত্র করিয়া দিয়া নিয়া যিতাই, সংগঠন উগরে পবিত্র করিয়া দিয়া একার মানে হৃত গরিমা উগরে কিসাদে তুলিয়া নিয়া ইয়ে করতাই, এ চিন্তাধারা আহান করকা। এবং প্রয়োজনে তানুর যেতা এক্সিকিউটিভ বডি আছে, যেতা ইয়ে আছে, যেসাদে যদি কথা না হুনতারা কিসাদে করিয়া দিয়া তানুর কমিটিরে রিফর্ম করিয়া দিয়া বা কোন প্রয়োজনে যদি সংবিধান ইয়ে করাইলে করিয়া দিয়া হবা যোগ্য মানু তা বইয়া দিয়া সমাজর হিতে কাম করিয়া যাকাগা, সমাজর তার ক্ষতি না করকা। যদি বারবার এসাদে ক্ষতি করিয়া গেলে কিন্তু মহাসভার সময় হাত কিতাইতই সমাজর আংত দূরে ইয়া দিয়া গিয়া দিয়া মুষ্টিমেয় ইয়া গো ইয়া বইয়া থাইতই যে এ আস্তা 100 বছরিয়া সংস্থার যে মুষ্টিমেয় চার পাঁচগই যে ক্ষতি করিয়া দিয়া যে আনিও করে সংস্থা ধ্বংস করলা, এ দায়িত্ব নতুন নাম করে যিতইগা। মহাসভার প্রতি যে আজিকার ইয়ান হাতে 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 যে সমাজ আনোর ইয়ান মোহভঙ্গ অইয়া আহের, এহান পুরা লয়নির আগে মহাসভার যেতা কর্মী আছি, মহাসভার উত্তম বানা পিতারা, সমাজর বানা পিতারা, ও মানু তা আগে আয়া দিয়া, এরে মানু যেতা আছি, মহাসভার যেতা মনোপলি চালিয়া দিয়া, উল্টা পাল্টা করিয়া দিয়া, আরাকউ গাড়িয়া নিতারা, সমাজর লগে গাড়িয়া নিতারা, এতারে শেষে ইয়া দিয়া, কিসাদে করিয়া দিয়া, তার নোয়া করে হংকরিয়া দিয়া, মহাসভাহান যেহান বর্তমানে যেহান অপবিত্র ইয়া আছে, এহানরে পবিত্র করিয়া দিয়া, নোয়া সমাজর হিতে কাম করানির চিন্তাধারালো আগবাড়িয়া আইতাই। এই উদ্দেশ্য তানুর প্রতি রিকোয়েস্ট আহান বা হেইচা আহান থইয়া দিয়া মোর বক্তব্য আহান এপেই লইকরলু, মাতিলতাত বহুত থাইলেও আর এবাকা মি নাও মাততৌ। কিন্তু এবাকা আমার যুব সমাজ যেতা আছে, তানু নিয়ামপারা জাগ্রত না থক, এ যদি জাগ্রত নাইতারা, তাইলে কিন্তু আমার সমাজ অদূর ভবিষ্যতে নিয়াম দিন দেই। আমি যে আনি খানি মানি পেয়া আছি, আনি আমি হারিতে সময় না লাগতই। ধন্যবাদ।